যে এক ফাশ অইয়েরে, ইয়ান দহল গরিয়েরে তারা উরুশ গইত্তো চায়। কিন্তু টিএনও সাবরে নাই আর গিয়া সাঙ্গের গেলাম, টিএনও সাবে হদ্দে জাগা বড় আছে, এদ্দক লোয়া ফাইজ্জা গরক, এদ্দক ইউএনও সাবে গরক, টিএনও সাবে গরক। এডিক্যা অইয়েরে এক্কান সিদ্ধান্ত দিয়ে। যদি সিদ্ধান্ত ন মানে, থানাত মাঝে হইয়ে পুলিশ ফাটাইবো। ইয়ান তারারে হইয়ে, আজগর আর হালিক্যা বড় সফুর দুইজনরে পুলিশ আইয়েরে উরুশর আগর দিন আটটা বার না 10 বার টেলিফোন গইজ্জে, কিন্তু টেলিফোন তারা রিসিভ ন গরে, ন যায়। কিন্তু ওসি সাবে এই মাঝে হইয়ে তো হদে এরকম। তে আঁরাত্তে এদ্দুর বিতর্কিত ন লাগের, বিতর্কিত ন যাই। এহন আঁরা ডাক দি লোয়া ফাইজ্জা, তারে লোয়া ফাইজ্জারে অবশ্য আবার ডাক দিয়ুম, আইবার লাই, বিতর্কিত ন অইবার লাই। বিয়াগ্গুন যখন 20 জন 20 জন কমিটি দি, লোয়াফাড়াত্তুন 20 জন দিয়ন ফরিবো। লোয়াফাড়াত্তুন আইবার লাই। যেন বিতর্কিত ইয়ান যেই এবার ওই এবার আছে নুয়ে ফান একটা সৌন্দর্য দেশর মাঝে বজায় রাখিবার লাই। বুঝছো না? তইলে আঁরা তে আঁরার বাপ দাদা মরি গিয়ে দে, দিয়ে দে ফটিলে হবর, নইলে মদাইজ্জা হবর, এহন মদাইজ্জা উডি গিয়ে গই, দিয়ার ফরে দে হডে ফটিলে। তইলে আঁরাও যাইয়ুম দে ফটিলে। ইয়ান আঁরা যাতে ভাবে যতটুকু আঁরা সম্মান গরি আর রাখিত ফারি, ইয়ান আঁরার লাই বউত বড় সফলতা অইবো। বুঝছন না? তইলে আঁরা তো এহন মূল্যবান খুশি আঁকলে যে হইয়ে, আঁরা তো আগদি সর্বপ্রথম অইলদি গরু ছাগল গলাত দে ইয়ান ঘিরি রাখিবার লাই আঁরার উত্তম আবাস অইলদি প্রথম ইয়ান। দ্বিতীয়ত আর কি ফরা লারে লারে গরিত ফারিবো। আগদি গরু ছাগল ন গলে ফানি, এই জিনিসসান মানে ঘিরিওয়ালা রাখিবার লাই প্রথম উদ্যোগ ইয়ান নিবার লাই আঁই খুশি আঙ্কেল তারারে হইর ছোড হিসাবে, এই বুলি আঁর বক্তব্য শেষ গরিলাম। আঁই একমত আছি বিয়াগ্গুন।